ރަޙްމާނިއްރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 195 ވަނަ ރަސްމީ އާއްމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މި ޖަލްސާ ކޯރަމަކީ 10، 10 ހަމަވާތީ އަޅުގަނޑު ކުރިއަށް އެބަ ގެންދަން. އެޖެންޑާ، ފުރަތަމަ އެޖެންޑާ ފާސްކޮށްލަން ހުށަހަޅަން. އޯކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ ބައިވެރިވެވަޑައިގެން ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން ފާސްވި އެޖެންޑާ. އެޖެންޑާ އައިޓަމް 2، 14 މޭ 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 194 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. މި އައިޓަމް ފާސްވި. އެޖެންޑާ އައިޓަމް 3، މާފަންނު ސަހަރާ ކޮންސެޕްޓް އެޕްރޫވް ކުރުމާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މި އައިޓަމް ހުށަހަޅައިދެއްވާނީ ރަމްޒީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި އަޅުގަނޑު މިއަދު ހުށަހަޅަނީ މި މާފަންނު ސަހަރާގެ ކުރެވެމުންދާ މަސައްކަތުގެ އަޕްޑޭޓަކާ އަދި މި ސަހަރާގެ، ސަހަރާ އެއްކޮށް ކްލިއަރ ވުމަށްފަހު، ސަހަރާ ކުރަން ދެން ގެންނަ ލޭންޑްސްކޭޕިން މަސައްކަތްތަކާ ބެހޭ ބައެއް ތަފްސީލްތައް އަދި ކޮންސެޕްޓް އެޕްރޫވް ކުރުމަށް ކައުންސިލަށް މިއަދު މި ހުށަހަޅާލަނީ. މިހާރު ކުރެވެމުންދާ މަސައްކަތުގެ އަޕްޑޭޓަކީ މި ސަރަހައްދު މާފަންނުގެ އަދި މުޅި މާލޭގެ މި އެކި އެކި ސަރަހައްދުތައް ތޮއްޖެހުމުގެ މައްސަލައަށް ހައްލެއް ހޯދުމުގެ ގޮތުން، ކައުންސިލްގެ ނިންމުން ނަންބަރު 73/03-2019ގެ ނިންމުމުގެ ދަށުން ކުރެވެމުންދާ މަސައްކަތްތަކެއް އަސްލު މި ކުރެވެމުންދާ މަސައްކަތްތަކެއް. މިގޮތުން އަޅުގަނޑުމެން މިވަގުތު އެކި ސްޓޭޖްތަކުގެ ހަތަރު ސަހަރާގެ މަސައްކަތްތައް ކުރަމުން އެބަ ގެންދަން. އެގޮތުން އެންމެ ބޮޑަށް ޕްރޮގްރެސް ވެފަވަނީ މިހާރު މާފަންނު ސަހަރާގެ މަސައްކަތް. ދެން މިއަދުގެ ބައްދަލުވުމުގަ އަޅުގަނޑުމެން ހުށަހަޅާދެނީ މާފަންނު ސަހަރާ މީގެ ކްލިއަރެންސް މަސައްކަތް ދާ ގޮތުގެ އަޕްޑޭޓާ އަދި އެއާ ގުޅުން. ދެން މި ނިންމުން ނިމިފަވަނީ 27 އޮގަސްޓް 2019 ވަނަ ދުވަހު. މި އަޅުގަނޑުމެން މި މަސައްކަތް ކޮންޓްރެކްޓަރ ހަވާލުކުރީ 8 ސެޕްޓެމްބަރު 2024 ވަނަ ދުވަހު. މި 2.3 މިލިއަން ރުފިޔާގެ މަސައްކަތެއް ގޮތުގަ މި މަސައްކަތް ކުރިއަށް ގެންދަމުން މިދަނީ. ދެން މި ޕްރޮޖެކްޓް ކުރިއަށް މި ގެންދަނީ މި ޑިފަރޑް ޕޭމެންޓް މޮޑެލްއެއްގެ ދަށުން. އެހެންވީމަ އަދި މިހާތަނަކަށް މި ކައުންސިލުން މި ޕްރޮޖެކްޓަށް އެއްވެސް ފައިސާއެއް އަދި ހަރަދުކޮށްފައެއް ނުވޭ. މި ކޮންޓްރެކްޓަރުގެ ފައިނޭންސިންގަށް މިހާރު މި މުޅި ޕްރޮޖެކްޓް ހިނގަމުން މިދަނީ. މި އަޅުގަނޑުމެން މިހާރު މި މުޅި ސައިޓް ކްލިއަރެންސް މަސައްކަތް ގޮސް އޮތް ހިސާބަށް ބަލާއިރު 95%، 95% މަސައްކަތް އެއްކޮށް ނިމިފަވަނީ. ދެން ކްލިއަރެންސް މަސައްކަތުގެ 95% ކުރެވިފަވަނީ. އެހެންނަމަވެސް މި މައިގަނޑުކޮށް ބާކީ އޮތީ މުޅި ސަހަރާ ސާފުކޮށް ނިމުނުއިރު މި ފުނިޖެހިފަ ހުރި ވެލިތައް ޝިފްޓް ކުރުމުގެ މަސައްކަތް. ދެން އޭގެ ތެރެއިން ވެސް އެއްބައި މިހާރު މި ހުޅުމާލެ ސަހަރާއަށާ އަދި މި މައްޗަންގޮޅި އާ ސަހަރާއަށް ޝިފްޓް ކުރެވިފަވަނީ. އެހެންނަމަވެސް އަދިވެސް ކޮންމެސް ވަރަކަށް ވެލި އެބަހުރި، ގިނަ އަދަދަކަށް ވެލި އެބަހުރި. ދެން މި ވެލި މި އަޅުގަނޑުމެން ބޭނުންކުރުމަށް ރާވާފަވަނީ މިހާރު ތައްޔާރު ކުރެވެމުންދާ ލޭންޑްސްކޭޕިން ޕްލޭން ތެރޭގަ ކޮންމެސް ވަރަކަށް މި އެލެވޭޓް ކޮށްގެން އުފުލާލައިގެން އެ ވެލިތައް ވެސް ބޭނުންކުރާ ގޮތަށް. ދެން މަސައްކަތް ނިމުމަށްފަހު ބާކީ ހުރި ވެލިތައް އަނެއްކާވެސް ހުޅުމާލެ ސަހަރާއަށް ގެންދާ ގޮތަށް. މި ކުރިން ދެންނެވިހެން އަސްލު މި މުޅި މި ސަރަހައްދުގެ ތޮއްޖެހުމުގެ މައްސަލައަށް ހައްލެއް ހޯދުން އެއީ މި ޕްރޮޖެކްޓުގެ އޮބްޖެކްޓިވް. އެހެން އަޅުގަނޑުމެން މި ސަހަރާއިން، ސަހަރާ ވަށައިގެން ހިމެނޭ ކަހަލަ ގޮތަކަށް މަޖީދީމަގު ފިޔަވާ، ދެން ލިބޭ ސަރަހައްދުތަކުން 295 ސައިކަލް ބެހެއްޓޭނެ ވަރުގެ ޖާގައެއް ތައްޔާރު ކުރެވިގެންދާނެ. ދެން މިހާރު މާފަންނު ސަހަރާ ތެރޭގައި ހުޅަނގު ދެކުނު ކަންމަތީގައި މި ކޯނަ ބަދަލު ކުރެވިގެންދާނީ 3 އޮން 3 ބާސްކެޓް ކުޅެވޭނެ ބާސްކެޓް ކޯޓަކަށް. ދެން މަޖީދީމަގުގެ މި ބަސް ސްޓޮޕް ކޮންމެސް ވަރަކަށް މި ސަހަރާގެ ބައުންޑްރީ ތެރެއަށް ޕޮކެޓެއް ހަދާފަ، މި މަޖީދީމަގު ތޮއްޖެހުމުގެ މައްސަލައަށް ހައްލެއް ހޯދަން އެތަނުގަ ބަސް ސްޓޮޕްގަ ބަސް މަޑުކޮށްގެން އޮންނައިރު، ދިމާވާ ޓްރެފިކް މައްސަލައަށް ހައްލެއް ހޯދުމުގެ ގޮތުން އެގޮތަށް ޕޮކެޓެއް ތައްޔާރުކުރަން ޕްރޮޕޯސް ކޮށްފަވާނެ. ދެން މި މުޅި ސަހަރާގެ އެތެރޭގަ އަޅުގަނޑުމެން މި ޕާކިން ޒޯން އަދި މި ގޮތަށް ޕާކިން، ބަސް ސްޓޮޕަށް ވާ ޕޮކެޓް ކެނޑުމަށްފަހު، އެތެރޭގަ މި ހިނގާ މީހުންނަށް، ދުވަސްވީ މީހުންނަށް އަދި މި ކަސްރަތު ކޮށްލަން ބޭނުންވާ ބޭފުޅުންނަށް ޓްރެކެއް ތައްޔާރު ކުރެވިގެންދާނެ. އެ ޓްރެކްގެ ދިގުމިނުގެ ގާތްގަނޑަކަށް 490 ފޫޓު ހުންނާނެ. ދެން މި ޓްރެކްގެ ފުޅާމިނުގަ 5 ފޫޓު ހުންނާނެ. ދެން އޭގެ އެތެރެއިން އޮންނަ ގްރީން ސްޕޭސް ބާކީ ހަމަ މުޅި ސަހަރާގެ އެތެރެ އެއްކޮށް އޮންނާނީ ގްރީން ސްޕޭސްއެއް ގޮތުގަ. އޭގެން އެއްބައި އޮންނާނީ ފްލެޓްކޮށް، އަނެއްބައިގަ ކުރިން ދެންނެވިހެން އެ ވެލިތައް ފުނިޖެހިފަ ކޮންމެސް ވަރަކަށް މި ހިލްސް ގޮތަށް، މައުންޓެންސް ގޮތަށް ހެދިފަ ހުންނާނެ، ކުދި ކުދި ހަމްޕްސް ގޮތަށް ހުންނާނެ. ސޯ، އެ ވެލި މެނޭޖް ކުރާށާ އަދި އެތަނުގެ ފެން ޑްރެއިން މެނޭޖް ކުރަން މިގޮތަށް މި ސަޖެސްޓް ކުރަނީ. ދެން މި މުޅި ސަހަރާ އެއްކޮށް ރޭގަނޑުވެސް ހަމަ މީހުންނަށް ބޭނުން ކޮށްލެވޭ ގޮތަށް މި ދިއްލާފަ ވަރަށް އޯޕަންކޮށް މުޅި ސަހަރާ އޮންނާނެ. މީ ދެން މި ދެންނެވި ހުރިހާ ފީޗާސްތަކެއް ލުމަށްފަހު މުޅި ސަހަރާ މި ފޭސްގަ އަޅުގަނޑުމެން ޑިވެލޮޕްކޮށް ނިމޭއިރު، ލޭންޑްސްކޭޕްކޮށް ނިމޭއިރު ފެންނާނެ ގޮތް. ސޯ، ޕާކިން ޒޯނަށް މި އެލޮކޭޓް ކުރެވެނީ 11,141 އަކަފޫޓް. ދެން 3 އެންޑް 3 ބާސްކެޓް ކޯޓަށް އެއީ މިހާރު ތަނުގައި އިން އޭރިއާއިން ހަމަ މި ޕާކް ކުރަން، މިހާރު ސައިކަލް ޕާކް ކުރަން ބޭނުން ކުރާ އޭރިއާ ގާތްގަނޑަކަށް 2500 އަކަފޫޓް. ދެން ބަސް ސްޓޮޕަށް 200 އަކަފޫޓްގެ އޭރިއާއެއް މިދަނީ. ދެން ގްރީން އޭރިއާގެ ތެރޭގަ އިވެންޓްސްތައް ބާއްވަން ފްލެޓްކޮށް އޮންނަ ސަރަހައްދު ގޮތުގަ މި 9418 އަކަފޫޓް. ދެން ގްރީން އޭރިއާ ގޮތުގަ އެކެއް ހިއްލިފަ، އުފުލިފަ ހުންނާނެ ސަރަހައްދުތައް އެއީ 3366 އަކަފޫޓް. ދެން ވޯކްވޭ ގޮތުގަ މި 496 އަކަފޫޓް، ލެންތު، ދިގުމިނުގަ 496 ފޫޓު އިންނަ ތަން މި އޭރިއާ ވައިސްކޮށް ބަލާއިރު 3344 އަކަފޫޓް. މުޅި ޖުމްލަ މި ސަހަރާގެ ބޮޑުމިނަކީ 36,000 އަކަފޫޓް. ދެން އަޅުގަނޑުމެން މި ކޮންސެޕްޓް ޑިވެލޮޕް ކުރަމުން މިދަނީ މައިޒާނެއް ގޮތުގަ މިތަނަށް ވީމަ މިއަދު ކައުންސިލުން އަދި އަޅުގަނޑުމެން ހުށަހެޅުމެއް ގޮތުގަ ނޫނަސް މި ފަހުން ނަމަވެސް ޑެލިބަރޭޓް ކޮށްފަ މި ސަރަހައްދަށް މި ޑިވެލޮޕްމަންޓަށް ނަމެއް ސަޖެސްޓް ކުރަން ވެސް އަޅުގަނޑުމެން އެދެން އަސްލު. މި ސަރަހައްދަށް ނަމެއްވެސް ކިޔަން އަޅުގަނޑުމެން ސަޖެސްޓް ކޮށްފަ ހުރީ. މިހާރު އެތަނަކީ މިހާރު އެއްކޮށް ކްލިއަރ ފެނާ ޖެހެންދެން ހުރިހާ އެއްޗެއް ނެގި، އަނެއް ސާފު ކުރެވި، ދީނުގަ އޮންނަ ގޮތަށް މި ކަންތައްތައް ބަދަލު ކުރެވޭ ތަނެއް. އެހެން އެތަނަށް އަޅުގަނޑުމެން ސަޖެސްޓް ކުރަން ނަމެއް ގޮތުގަ އަޅުގަނޑު ސަޖެސްޓް ކުރަން މި މާފަންނު މައިޒާން ގޮތަށް އެ ނަން ބަދަލު ކުރޭ ތަނަށް ނަން ކިޔަން. އެ މިހާރު އެތަނަކީ ސަހަރާއެއް ނޫން، މި ގޮތަށް ބަދަލުވެގެން ދިޔައީމަ. އެހެންވީމަ އެއީވެސް އަޅުގަނޑުމެން މި މަޝްވަރާއެއް ހަމަ ހުޅުވާލާ ކަމެއް ގޮތެއް ނަން ބަދަލު ކުރަން މާފަންނު މައިޒާނަށް. އެވެސް ހަމަ މިއާއެކު ޕްރޮޕޯސް ކޮށްލަން ތިބޭފުޅުންގެ ހިޔާލަކަށް. ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑު ތާއީދު. މާފަންނު ސަހަރާ ނަން ބަދަލު ކުރަން އަޅުގަނޑުވެސް ދާއިރާގެ ފުދޭވަރަށް ބައިވަރު މީހުންނާ އެއްގޮތްގޮތުން ވާހަކަ ދެކެވިގެން ދިޔަ. ދެން އެބޭފުޅުން ވެސް ހަމަ ދެތިން ނަމެއް ހުށައެޅި. ދެން މާފަންނު މައިޒާން އެއީ އަޅުގަނޑު ސަޖެސްޓް ކުރި އޭރު ކޮށްގެން އުޅުނު ނަމެއް މާފަންނު މައިޒާން. ދެން އަނެއް ބަޔަކު ބުނެފަ، ގިނަ ބަޔަކު ބުނަމުން އައީ މާފަންނު ޕާކް ކިޔަން މެނު ހެދޯ. އެކަމް އަޅުގަނޑު ބޮޑަށް ހަމަ މޭޔަރ ވިދާޅުވި ގޮތަށް އަޅުމެންގެ ހަމަ ގިނަ ބޭފުޅުން އިއްތިފާޤުވި ގޮތަށް ހަމަ މާފަންނު މައިޒާން މޭޔަރ ހުޅުވި ގޮތަށް އެ ނަމަށް ތާއީދުވާ ދަންނަވަން. އަޅުގަނޑުމެން މި ހުށަހެޅި ގޮތަށް ޑެޕިއުޓީ މޭޔަރ، އަނެއް، ތާއީދު ކުރުމާ ވިދިގެން މާފަންނު ސަހަރާގެ ނަން މާފަންނު މައިޒާނަށް ބަދަލުކުރަން އަޅުގަނޑު ވޯޓަކަށް ބަހާލަން. އަދި މި ވޯޓުގެ ބައިވެރިވި ބޭފުޅުން ތެރެއިން މި ސައިފް ފާތިހު ނޫން، ސައިފް މާފަންނު މައިޒާން އާދެ. އޯކޭ، އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން އަނެއް މާފަންނު ސަހަރާގެ ނަން މާފަންނު މައިޒާނަށް ބަދަލުކުރަން ފާސްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބޭފުޅުންނަށް. މިހާރު ދެން އަޅުމެން ކުރަމުން މިދާ މަސައްކަތަކީ މި ޕާޝަލް ޓޭކް އޯވަރއެއް މި ކޮންޓްރެކްޓަރ އަތުން ބިން، ގާތްގަނޑަކަށް ބިމުގެ ދެބައިކޮށްފަ އެއްބައި އަޅުމެން މި ޕާޝަލް ޓޭކް އޯވަރއެއް ހަދަން. ދެން މި ސަހަރާގެ އެއްކޮށް ކްލިއަރ ނުކުރެވިގެން އުޅޭ ހުޅަނގު ފަރާތުގެ ސަރަހައްދު އަސްލު މިހާރު އެ ސަރަހައްދުގަ ހުރި ބައުންޑްރީ ވޯލް ވައްޓާލުން އެކަނި ބާކީ މަސައްކަތަކަށް އޮންނާނެ. ދެން ބައުންޑްރީ ވޯލް ވައްޓާލާއިރުވެސް ފާހަގަވޭ ބައެއް މި ސާފުކުރަން ޖެހޭ ތަންތަން ހުރި ކަމަށް. ސޯ، އެތަންތަން ސާފުކޮށް ނިންމާފަ އަޅުގަނޑުމެންނަށް މުޅި ސަހަރާ އެއްކޮށް ހޭންޑްއޯވަރ ކުރާނެ ކަމަށް، މުޅި ބިން އެއްކޮށް ހޭންޑްއޯވަރ ކުރާނެ ކަމަށް ކޮންޓްރެކްޓަރ މިހާރު ދީފައިން ޑޭޓަކީ މި މަހުގެ ނިޔަލަށް. އެހެންވީމަ ދެން އަޅުމެން މިހާރު މި ތައްޔާރުވަމުން އަންނަނީ އެ ސަރަހައްދު ގްރީން ކުރުމުގެ މަސައްކަތް. އޮފިއެލޭ ކަހަލަ މި ހަޒަޑަސް ގޮތަށް ހުރި ދުވަސްވީ މުސްކުޅި ހުރިހާ ގަސްތަކެއް އަޅުމެން ނަގާފަ، ބައެއް ގަސްތައް ރިލޮކޭޓް ކޮށްފަ ވާނެ. ދެން ސަރަހައްދުން ނެގުނު މި ރީޕްލާންޓް ކުރެވޭ ހުރިހާ އެއްޗެއް މިހާރު ހުންނާނެ ރީޕްލާންޓް ކުރެވިފަ. އެ މި ސަހަރާއިން ނެގުނީ މި ރުކާ ދެން ހިރުނދު ގަސް ކަހަލަ އެއްޗެއް ބާވަތްތައް އަޅުމެން ހުންނާނެ ރީޕްލާންޓް ކޮށްފަ. ދެން މިހާރު އަޅުމެން މި ތައްޔާރުވަމުން އަންނަނީ މި މާލޭގަ މި މާލެ ފެހި ފިހާރަ ތެރޭ ހުރި ބައެއް ގަސްތައް ވެސް މި ސާފުކުރެވުނު ސަރަހައްދަށް މޫވް ކުރުމުގެ މަސައްކަތާ ދެން މި އިތުރަށް އަދި މި ފްރުޓްސް ލިބޭ، ހިޔާ ލިބޭ ގަސްތައް ބޮޑަށް މި ސަރަހައްދަށް މި ސަރަހައްދުގަ އިންދުމުގެ މަސައްކަތް މި ފެށޭ ހަފްތާ ތެރެއަށް އަޅުމެން ޕްލާންޓޭޝަން މަސައްކަތްތައް ފެށޭވަރު ވާނެ. އެ އިނގޭތޯ މޭޔަރ އަޕްޑޭޓް. ދެން އަނެއް ގަސް އިންދުން ޕްރޮގްރާމެއް އަޅުގަނޑުމެން ފަށާގަންނައިރުގަ ދެން އަޅުގަނޑުމެން އިސާބަނޑުގެ މި ޑެޕިއުޓީ މޭޔަރ ވެސް ސަޖެސްޓް ކުރައްވާފަ ވަނީ އިސާބަނޑު މީހުން ވެސް އިންވައިޓް ކޮށްގެން ގަސް އިންދުން ޕްރޮގްރާމެއް ފަށާގަންނަ ގޮތަށް. ދެން އެތަނުގަ އަޅުގަނޑުމެން އަތުގަ ހުރި ގަސްތައް އަޅުގަނޑުމެން ބޮޑަށް އިންދަމުން ދާނީ. އޭގެ ތެރޭގަ ހިމެނޭ ހަމަ ކަދުރު ރުއް ވެސް އެބަ ހިމެނޭ، އަދި އެހެން އެއްޗިސް މި އަނބު ގަސް މި އަނެއް ބަނބުކެޔޮ މިކަހަލަ އެއްޗިސް އެބަ ހިމެނޭ. ދެން އަޅުގަނޑުމެން އަނެއް މި މާފަންނުގެ ކައުންސިލަރސް މިވަގުތު ރާއްޖޭން ބޭރު ތިބި ބޭފުޅުން މި ވަޑައިގަތީމަ އަޅުގަނޑުމެން ބޮޑަށް މި ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އެ ދުވަހެއް ކަނޑައަޅާފަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އެހެނަސް މިހާރު ޖުމްލަކޮށް ދެން އަޅުގަނޑު ޕްރޮޕޯސް ކުރަން މި ކޮންސެޕްޓް. ދެން މިތަނުގަ އަދި ކޮންމެސް ވަރެއްގެ އަޅުގަނޑުމެން މި ހަރުގެ ކަހަލަ ތަނެއް އަންނާނެ. އެއީ އެ ހިސާބުން ރައްޔިތުންނާ ބައްދަލުކޮށްލަން އަޅުގަނޑުމެން ކައުންސިލުން ބޭނުންވެއްޖެއްޔާ އެ ހަރުގެ އަޅުގަނޑުމެން އެ އޯޕަން ކުރި ތަނުން ތަނެއް އެއީ. ހަރުގެ ސްޓައިލް ކުޑަ ތަންކޮޅެއް އަންނާނެ އޭގެ ތެރޭގަ. އެތަންކޮޅު ވާހަކަ އެތަންކޮޅާ އެއްކޮށް އެތަނަކީ ވިޔަފާރިތަނެއް ނޫން، ހަމަ ރައްޔިތުން އެއްވެލާ ބައްދަލުވުންތައް ބާއްވާލަން ބޭނުންވެއްޖެ ހިނދެއްގަ ބާއްވާލަން އޮންނަ ތަންކޮޅެއް އެތަންކޮޅެއް. އެހެން އެތަންކޮޅަށް ލާފަ އެތަންކޮޅާ އެއްކޮށް ފާސްކޮށްލަން އަޅުގަނޑު ހުށަހަޅަނީ މި ކޮންސެޕްޓް ވެސް. އެހެންވީމަ މި އަޅުގަނޑު އެހެން ހުރިހާ ބޭފުޅުން އިއްތިފާގުން މި އައިޓަމް ފާސްވެގެން މިދިޔައީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. ރަމްޒީ އެބައިންތަ ދިކަމަށް؟ No, thank you. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސައިފް. ކައުންސިލަރ މުޙައްމަދު ސައިފް ފާތިޙު ހުށަހަޅާ މައްސަލައެއް މި މާލޭ ރައްޔިތުން ބޯހިޔާވަހިކަމުގަ ދީފަވާ މި ގުޅީފަޅުގަ މިވަގުތު ހެދިފަވާ ލޭންޑް ޔޫސް ޕްލޭނާ ބެހޭގޮތުން ރައްޔިތުންގެ ބައިވަރު ކަންބޮޑުވުންތައް ހުރުމާ ވިދިގެން ކައުންސިލަރ ސައިފް ހުށަހަޅުއްވާ މައްސަލައެއް. އެހެންވީމަ މި ކައުންސިލަރ ސައިފް ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ މޭޔަރ. މި ފުރަތަމަ ގުޅީފަޅުގެ ލޭންޑް ޔޫސް ޕްލޭނެއް ޝާއިޢުކޮށްފަ އޮތީ 26 އޮގަސްޓް 2023ގަ. އެ ޕްލޭންގަ އޮތީ ތަން ވަރަށް ބޮޑަށް ތޮއްޖެހޭ ގޮތަށް، ވަރަށް ބޮޑަށް ކޮށްލަވާނިވެފަ. އެއްވެސް ގޮތަކަށް އިޖްތިމާޢީ އަދި ރަށްވެހިކަމުގެ ބޭނުންތަކަށް ބިން ކަނޑައެޅިފަ އެކަށީގެންވާ މިންވަރަށް ނެތްކަމަށް ފާހަގަވެގެން މި ސަރުކާރު އެ ޕްލޭން އަނެއްކާ މުރާޖަޢާ ކުރީ 27 އޮގަސްޓް 2026ގަ. އިނގޭތޯ؟ އޭގެ ފަހުން އަނެއްކާވެސް ހަތެއްކަ އަށެއްކަ މަސް ފާއިތުވެގެން މި ދިޔައީ. ދިޔުމަށްފަހު 16 މޭ 2025ގަ އަނެއްކާ މުޅިން އާ ޕްލޭނެއް އެވަނީ އިޢުލާން ކުރައްވާފަ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ، 27 އޮގަސްޓް 2026ގަ ޕްލޭން އާއްމުކުރީ އާއްމު އިޢުލާނެއް ކުރުމަށްފަހު، އަދި މި ސިޓީ ކައުންސިލްގަ ވެސް އެތަނަށް ހަދަންވީ ގޮތުގެ ވާހަކަ އަހާ އޮޅުންފިލުވާ އާއްމު މަޝްވަރާތަކެއް ހިންގުމަށްފަހު، އަދި އާއްމުކޮށް ހުޅުވާލައިގެން މިކަމާ ބެހޭ އިންޓްރެސްޓް ގްރޫޕްސް، މަދަނީ ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ވެސް ޚިޔާލު މިނިސްޓަރ ހައިދަރު ހޯއްދަވައިގެން އެ ޕްލޭނަށް ބަދަލު ގެންނެވީ. އަޅުގަނޑު ހަމަ ގައިމުވެސް ވަރަށް އުފަލާ އެއްކޮށް ސޯޝަލް މީޑިއާގެ ޕްލެޓްފޯމްތަކުގަ ވެސް މަރުހަބާ ދެންނެވިން ސަރުކާރަށް ޕްލޭނަށް ގެންނެވި ބަދަލު ރަނގަޅުވެގެން. އިނގޭތޯ؟ އެއީ މީހުން ދިރިއުޅޭ ތަނެއް ގިނަ ދުވަހަށް ހުންނަ ކަމަށް ވަނީވިއްޔާ، އަޅުގަނޑުމެންނަށް މި ސެޓްލްމަންޓެއް ބަޔަކު ތަނަކަށް އަލަށް ހަދައިގެން ގެންދާއިރުގަ އެތަން 20 އަހަރު، 25 އަހަރު، 30 އަހަރުން އޮންނާނެ ގޮތް ތަސައްވަރު ނުކުރެވެންޏާ އެކަމާގެން އުޅޭކަށް ނުވާނެ. އެތަން ވާނީ އަރބަން ޑިޒާސްޓަރއަކަށް. އެހެންވީމަ މިނިސްޓަރގެ ހައިދަރުގެ ޕްލޭން އަޅުގަނޑަށް ކަމުދިޔައީ މިދެންނެވި ގޮތަށް މިދެންނެވި ފެސިލިޓީސް ލާފަ އެކަން ކުރެއްވީމަ. ދެން އެކަމުގެ ސަބަބުން ބާކީވާ ގޯތިތަކަށް ހުޅުމާލޭގަ މިހާރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޖާގަ އެބަ ޝިފްޓް ކުރެއްވޭނެ. ހުޅުމާލެ އެހާ އަބުއި ގޮތަކަށް ކޮންމެހެން އެ ރިއަލް އެސްޓޭޓު، ހަމައެކަނި ރިއަލް އެސްޓޭޓުގެ ވިޔަފާރިއެއް އޮންނަ ތާކަށް ވާކަށް ނުޖެހޭ. އެ ދިވެހި ރައްޔިތުންގެ ފައިސާ، މާލޭ މީހުންގެ ބޯހިޔާވަހިކަން ހައްލުކުރަން ހިއްކާފަ އޮތް ތަނެއް. އެ ބަޔަކު ރިއަލް އެސްޓޭޓް ވިޔަފާރި ކުރާކަށް ނޫނިއްޔާ، ބޮޑު އަގު ދީގެން ލަގްޒަރީ އިމާރާތް އަޅައިން ސެކަންޑް ހޯމް ހަދާކަށް އޮތް ތަނެއް ނޫން. އެއީ އުޅޭނެ ތަނެއް ނެތިގެން މި މާލޭގެ މީހުން އިނގޭތޯ، ވަންނާނެ ތަނެއް ނެތިގެން ހިއްކި ތަނެއް، ރައީސް މައުމޫން ފެއްޓެވި މަސައްކަތެއް. އެހެންވެ އެގޮތަށް ބަދަލު ކުރެއްވޭނެ. އަނެއްކާ 16 މޭ އެހަކަށް ދުވަހު، މި މަހު އެހަކަށް ދުވަހު އެ އިޢުލާނެއް ކުރެއްވީ މުޅި ޕްލޭން އެއްކޮށް ބަދަލު ކުރައްވާ. އެއްކަމަކަށް އެއްކަލަ ޑޮކްޓަރ ހައިދަރު އެ ގެންނެވި ޕްލޭނަށް ގެންނެވި ހެޔޮ ބަދަލުތައް އެ އެއްކޮށް އޮވިގެން ގޮސް. އެއްކަލަ ކުރީ ސަރުކާރުގަ ފާޑު ކީ ކޮށްލަވާނީވެފައި، ތޮއްޖެހިފައި، ރަށްވެހިކަމުގެ ޚިދުމަތް ނެތް ގޮތަށް ޕްލޭން ބަދަލު މި ކުރެއްވީ. ކުރެއްވި އިރުގަ އެއްވެސް މީހެއްގެ މަޝްވަރާއެއް ނެތް. މިއޮތީ މާލޭ ސިޓީ ކައުންސިލް. އެތަނަށް ދާން ތިބީ މިތަނުގެ މީހުން، މާލޭ މީހުން. މި ތިބީ މާލޭ މީހުން ހޮވާފަ ތިބި ކައުންސިލަރުން. މި މީހުން ކާރި އެންމެ ރަނގަޅު ނޫންތޯ އަޅުގަނޑުމެން ގާތު ހޭ އައްސަވާލައްވާ. ކިހިނެއްތޯ ކޮބާތޯ ޚިޔާލަކީ ބައްލަވާލައްވަން. ކަމަކު ނުދޭ އިނގޭތޯ މިނިސްޓަރު، ހައުސިން މިނިސްޓަރު، މިހާރުގެ މިނިސްޓަރު ތި އަމަލު ކުރަވަމުން ގެންދަވާ ގޮތެއް. މިތަނުގަވެސް ހައުސިން ކޮމިޓީއެއްވެސް އޮވޭ. އެ ކޮމިޓީއަކާސް އެއްވެސް މަޝްވަރާއެއް ނެތް. ހަމައެކަނި މިކަމެއްގަ ނޫނޭ އިނގޭތޯ. ބައްލަވާ ފްލެޓްގެ ކަންތައް ރީއިވެލުއޭޝަންގަ ރައީސުލްޖުމްހޫރިއްޔާ ތި ގޮނޑީގަ އިންނަވައިގެން ވިދާޅުވި ފުރުސަތު ދެއްވާނަމޭ. ތަކުރާރުކޮށް އަޅުގަނޑުމެން ދަންނަވަމުން ހަނދާން ކޮށްދެމުން ދިޔައީ. ނިމުނު އިރުގަ ހަމަ ފްލެޓް އިއުލާން ކޮށްލެއްވި. ހަމަ އަޅައެއްވެސް ނުލެއްވި. އަޅުގަނޑުމެންނަކީ ބަޔަކަށްވެސް ނުވި އިނގޭތޯ. މާލޭގެ ރައްޔިތުން އިންތިޚާބު ކޮށްފައި ކައުންސިލް އެއްވެސް އެއްޗަކަށް ނުވި. އަނެއްކާ ހަމަ އެގޮތަށް މިދިޔައީ މިކަންތައް. އިނގޭތޯ؟ އަނެއްކާ މިދިޔައީ މިގޮތަށް. ދިޔައިރުގަ މި ޕްލޭން މިއޮތީ ވަރަށް ގޯސްކޮށް. އެންމެ ރަނގަޅު، ރަނގަޅަށް އޮތްނަމަ، ހިތްހަމަޖެހޭ ގޮތަކުން އޮތްނަމަ، އެއްޗެއް ނުދަންނަވާ ތިބެވުނީސް ދުލުގަ ދަތް އަޅައިގެން. އެކަމް އެހެނެއް ނުވާނެއެއްނޫންތޯ؟ އެތަން އޮތް ގޮތް ތިބޭފުޅުން ބައްލަވާލެއްވީމަސް އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑުގެ ވާހަކަޔަކީ ދިވެހިރާއްޖެ ހިންގަންވާނީ ލާމަރުކަޒީ އުސޫލުން ކަމަށޭ ބަޔާންވެފަ އޮތީ. ގާނޫނާ ދުސްތޫރު ދަންނަ ގޮތަކީ ރައްޔިތުން އެ ރައްޔިތުންގެ އަމިއްލަ ކަންކަން ނިންމުމުގެ އިޚްތިޔާރާ ބާރު އެމީހުންނަށް ލިބިގެންވޭ. އަމްދުން ރަށްވެހިކަމުގެ ކަންތައް، މުނިސިޕަލް ޚިދުމަތްތައް، އެމީހުންގެ ރަށް އޮންނަންވާނެ ގޮތް، މަގު އަޅަންވީ ގޮތް، އެމީހުން ގޯތިގެދޮރު އަޅަންވީ ގޮތް، ފްލެޓު އަޅަންވީ ގޮތް، އެއީ އެމީހުން ނިންމާ ކަމެއް. މާ ކުރީ ޒަމާނެއްގެ ބޯދާ ކަމެކޭ އިނގޭތޯ، މާލޭގަ ހުންނަ މިނިސްޓަރަކު މިނިސްޓްރީއެއްގެ ފިނި ކޮޓަރީގަ އިންނަވާ އެއްވެސް މީހަކާ މަޝްވަރާ ނުކޮށް، މާ ގަދަ ބާރެއްގަ ކަންކަން ނިންމެވި ޒަމާން ހިނގައްޖެ، ނިމިއްޖެ. އެކަން ނިންމައިގެންނޭ އަޅުގަނޑުމެން މިތިބީ. ހީވަނީ ހަމަ އެކަން އިޔާދަ ކުރައްވަން މުއްތަލިބް އުޅުއްވާހެން. ވަރަށް ބޮޑަށް އަޅުގަނޑު އެކަން ކުށްވެރި ކުރަން. އަދި އަޅުގަނޑު ދަންނަވާލަން ހަމައެކަނި މި ސިޓީ ކައުންސިލެއް ނޫން، އިންޓްރެސްޓް ގްރޫޕްތައް މިހާރު އެހެރީ ފޯމް ވެފަ. ގުޅީފަޅު ރަށްވެހިންގެ ޖަމިއްޔާ، މީ ދިވެހިރާއްޖޭގެ ދުސްތޫރު ވާހަކަޔަކީ ގާނޫނީ އޮނިގަނޑު ބަލައިގަންނަ ޖަމިއްޔާތަކެއް. ޖަމިއްޔާތަކުގެ ގޮތުގަ ރަޖިސްޓްރީ ވެފަ. އިނގޭތޯ؟ ހިންގާ ކޮމިޓީއަކާ އަނެއްކަމަކާ އޮވެގެން ހިނގަމުންދާ ރަނގަޅު ޖަމިއްޔާތައް، އެތައް ހާސް މީހުން އެކުލެވޭ ޖަމިއްޔާތައް. އެ ޖަމިއްޔާތަކާ އެއްކޮށް ކުރީގެ، މާފުކުރާ، ކުރީގެ މޭޔަރަކަށް މިތަނުގަ ޑޮކްޓަރ މުއިއްޒު އިންނަވާ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާ ކިތަންމެ މުއާމަލާތެއް ކުރައްވާފަ އެބަހުރި. އެ ހައިސިއްޔަތު ބަލައިގެންފަ އެބަހުރި. ކީއްވެތޯ މިއަދުގެ ސަރުކާރަށް މުއްތަލިބަށް އެ ހައިސިއްޔަތު ބަލައި ނުގެންނެވެންވީ؟ ކީއްވެތޯ އެމީހުން ގާތު އަހާ ނުލަންވީ؟ އެތަނަށް ދާން ތިބި މީހުންނަށްވުރެ މޮޅަށް ކިހިނެއްތޯ މިނިސްޓަރަށް އިނގިވަޑައިގަންނަވާނީ އެކަން ކުރައްވަން؟ އަދި އަމްދުން އާބަން ޕްލޭނަރެއްވެސް ނޫން. އިނގޭތޯ؟ އިންޖިނިއަރެއްކަން އަޅުގަނޑުވެސް ދެނަހުރިން. އާބަން ޕްލޭނަރެއްކަމެއް އަޅުގަނޑު ނުދަންނަ. އިނގޭތޯ؟ އެހެން އެކަން އިނގޭ އަސްލު ޕްލޭނަށް ބަލާލީމަ. ހައިދަރު ހެއްދެވިއިރު ހަމަ ތަފާތު އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ މީހުން ނުރުހުނު އަޅުގަނޑު މިހެން ދަންނަވައިގެން. އަޅުގަނޑު ޕާޓީގެ ފަރާތުން ވެސް އޭގެ ނުރުހުން، ބައެއް މެމްބަރުންގެ ނުރުހުން ހައިދަރު ޕްލޭން އާކުރެއްވީމަ އެއަށް ތާއީދު ކުރަން. ނޫން، ރަނގަޅު ކަމެއް ވެއްޖެ، އެ ރަނގަޅު ކަމެއް ފާހަގަ ކުރާނަން. ގްރީން ސްޕޭސަސް ބޭނުން 30 އަހަރު ވާއިރު މިހާރު ތިއޮތް ގޮތަށް ތިތަން ބޭއްވީމަ، ތިތަން ވާނީ މާލެއަށް ވުރެން ނުބައި. މިހާރު މި މާލެ އޮތް ސްޓޭޓަށް ވުރެން ގޯސް ހާލަތަކަށް ތިތަން ދާނީ. 30 އަހަރު ވާއިރު ދަރިންގެ ދަރިންނަށް ދަރިން ލިބެން ފަށާނެ. ޕާކްސް ބޭނުންވާނެ، ސޯޝަލް ސްޕޭސަސް ބޭނުންވާނެ، ހޮސްޕިޓާ ބޭނުންވާނެ، މިސްކިތް ބޭނުންވާނެ. އެތަންތަން ނުލާ އަވަސް ކުރެއްވުމުގެ ނަމުގަ މިވަރު ލަނޑެއް މީހުންނަށް ދެއްވަން އުޅުއްވާކަށް ނުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު އެނގޭ މި ވާހަކަ ނާއްސަވާނެކަން. އަޅާވެސް ނުލާނެ އަޅުގަނޑުމެން މި ވާހަކަ ދެންނެވިޔަސް. އެ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި އަހުދު ކަށަވަރަށް އަމަލު ނުކުރެއްވި މިނިސްޓަރަކު އަޅުގަނޑު މިތާ އިނދެގެން އަދި ގަލޮޅު އުތުރުން ހޮވިފައި މީހަކު އިނދެގެން ކޮންމެ ވާހަކަ، ކޮންމެ ކިތަންމެ ހެޔޮ ވާހަކައެއް އަދި ދެއްކިޔަސް ގަބޫލެއްވެސް ނުކުރައްވާނެ، އަޑެއްވެސް ނާއްސަވާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުގެ ދުސްތޫރީ އަދި ގާނޫނީ ޒިންމާއެއް އޮވޭ މިތަނަށް ހޮވިގެން އިންނަން. އެހެންވީމަ ދަންނަވާލީ، ތަކުރާރުކޮށް މި ލޭންޑް ޔޫސް ޕްލޭނާ ގުޅޭ ގޮތުން. ދެން ކުޅޭ ކުޅޭ ކަމެއް ގޮތަށް ހައްދަވައިގެން ކުރައްވަމުން ތިޔަ އަސްލުގަ އެ ގެންދަވަނީ އިނގޭތޯ. ދުވާލަކު ގޮތަކަށް އެއްދުވަހު މިގޮތަށް އަނެއްދުވަހު އެގޮތަށް މޫދަށް އެއްލާފައި ދަނޑިގަނޑެކޭ އެއްވަރު. އިނގޭތޯ. ދެން އޮއެދާ ގޮތަކަށް ހަމަ ދަމުން ދަމުން ދަނީ ދެން. އިނގޭތޯ. މިއަދު ހަމަ ޑިސަޕޮއިންޓްމަންޓާ އެއްކޮށް ދަންނަވާނެ އެއްޗެއްވެސް އަސްލުގަ ނެތް. މީ އެތައް ބަޔަކު އުޅެން ނިންމާ ތަނެކޭ އިނގޭތޯ. މިއޮތީ މިތާ ކައުންސިލެކޭ، މި ތިއްބެވީ ޕީއެންސީ ކައުންސިލަރުންނޭ. އަޅުގަނޑުވާ އެހެން ޕާޓީއަކަށް ނިސްބަތްވެދާނެ. އަޅުގަނޑުވާ ކުޑަ ޕާޓީއަކަށް، މޭޔަރުވާ އެހެން ޕާޓީއަކަށް ނިސްބަތްވެދާނެ. މިތާނގެ މެޖޯރިޓީ އޮތް ޕާޓީ ބައްލަވާލައްވަންވީ ނޫންތޯ މުއްތަލިބް؟ މިތަނަށް މިހާ ކުޑަމީސްކޮށް، މިތަނުގެ ގާނޫނީ ހައިސިއްޔަތެއް ނެތް ގޮތަށް، ދުސްތޫރީ ހައިސިއްޔަތެއް ނެތް ގޮތަށް އަމަލު ކުރަމުން ގެންދަވާއިރުގަ ހަމަ ދަންނަވާނެ އެއްޗެއްވެސް ނެތް އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ ސައިފް. މި އަޅުގަނޑު އަރބަން ޕްލޭނާ އަޅުގަނޑުމެން ކޮންސަލްޓަންޓްސް ގެނައި މިކޮޅަށް ގެނެސް އެމީހުން އެތަން އޮންނަވާ ގޮތުގެ އަޅުގަނޑުމެން އެދޭ ގޮތުގެ ކޮންމެސް ވަރެއްގެ ވަރކިންގްސް އަޅުގަނޑުމެން ހަދަން. ހަދާފަ އަޅުގަނޑުމެން އަނެއް ސަރުކާރަށް ދެން ތިބޭފުޅުންނަށް ހިއްސާކޮށްފަ ސަރުކާރަށް ހުށަހަޅަން އަޅުގަނޑުމެން ގަސްތުކުރަން. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް މިހާރު މި މީހުން ވަޅުލާން ސަހަރާއިން އެޓްލީސްޓް އޮންނަންވާނެ. މީހުން ނިޔާވާނެ ހަމަ ގައިމުވެސް. އެވަރުވެސް ނުކޮށްލާ މިކަން މި ކުރަނީ. އެހެންވީމަ މި ތަންކޮޅެއް ބޮޑު ވަރެއް ކަންނޭނގެ މިކަން މި ކުރާ ބޭފުޅުން މި ކުރާ ގޮތް އަސްލު. މި އަޅުގަނޑުމެން ރައްޔިތުން އިންތިހާބު ކުރި މީހުން ތިއްބާ ހަމަ އަނެއްކާ ރައީސް ވަރަށް ހަމަ ހިތްހެޔޮކަމާއެކު އަޅުގަނޑުމެންގެ މަޝްވަރާ އެއްކޮށް ނޫން ގޮތަކަށް ނުގެންދާނެ ވިދާޅުވީމަ މިނިސްޓަރަކު އެކަން ކުރުމުން އަސްލުގަ ރައީސަށް މިނިސްޓަރު ދޭންވާ އިހުތިރާމް ނުދޭކަން އަޅުގަނޑުމެން ފާހަގަކުރަން މިދަނީ. އެއީ ދެން ވަރަށް ދެރަކޮށް ވާ ކަންތައްތައް. އެހެންވީމަ އެ ސަރުކާރުގެ މަސައްކަތް ކުރާއިރު ރައީސްގެ ސަރުކާރު ރައީސް އިންތިހާބުކޮށް، ރައީސް އައްޔަންކޮށްފަ ހުންނަ ބޭފުޅަކު ރައީސްގެ ވައުދު ބޮލާލާ ޖަހާފަ އެކަން ކުރުމަކީ އަސްލުގަ ރައްޔިތުން ކުރިމަތީގަ ރައީސަށް ދޭންވާ އިހުތިރާމް ނުދެވޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން، އަޅުގަނޑު އެދެން ހަމަ މިވަގުތުވެސް ހަމަ މި މިނިސްޓަރ އަރިހުން މި ރައީސް އެ ދެއްވާފައިވާ މި އަހުދާ އެއްގޮތަށް އެކަން ކޮށްދެއްވުމަށް. ދެން މިކޮޅު ކައުންސިލްގެ އެއްވެ ކޮމިޓީއެއް ވެސް، އެ ކޮމިޓީއަސް އެއްވެސް ކަހަލަ މަޝްވަރާއެއް ނުކުރޭކަން އަޅުގަނޑު ފާހަގަކޮށްލަން މިގަޑީގަސް. ދެން އަޅުގަނޑުމެން އެބަ އެދެން ބައްދަލުކުރަން އެބޭފުޅާ، އެބޭފުޅާ ހަމަ އެއްގޮތަށް ވަގުތެއް ވެސް ނުދެއްވާ އަޅުގަނޑުމެންނަށް ބައްދަލުކުރާކަށް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ މުޅި މާލޭގެ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑު މައްސަލައެއް ހައްލުކުރަން ކުރާ މަސައްކަތެއް. މި ވަކި ބައެއްގެ ކަމެއް ނޫން، މި އަޅުގަނޑު ހުރިހާ އެންމެންގެ މަސައްކަތެއް މި ކުރަނީ. އަޅުގަނޑު ފަރާތުން އިރާދަކުރެއްވިޔާ މި އަޅުގަނޑުމެން އަރބަން ކޮންސަލްޓަންޓުން ގެންނަ މި ސަޖެޝަންސް އަޅުގަނޑުމެން ހިއްސާ ކުރާނަން ތިބެ، ހިއްސާކޮށްފަ އަޅުގަނޑުމެން އޭތި ފޮނުވާނަން އެކޮޅަށް. އަޅުގަނޑުމެން އަދި އަޑު އެހިޔަސް ނޭހިޔަސް މި އަޅުގަނޑުމެންގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން ދާނަން. އަޅުގަނޑުމެން ތިބޭނެ މަޑަކުން. ދެން އެނގިވަޑައިގަންނަވާނެ މުޅި މާލެސް މިއޮތީ ފުރިފަ، ބަނދަރު މިއޮތީ ފުރިފަ. އެހެންވީމަ އަނެއްކާ އެތަން ޑިވެލޮޕްމަންޓް އަންނައިރު ވެސް އެތަނުގެ ވެސް އެ ބަނދަރުތަކާ ހިސާބު ހުންނަން ޖެހޭ. މާލެ މި ރާއްޖެ މި އޮތް ގޮތުން ހަމަ ހުރިހާ ރަށެއްގެ ރައްޔިތުން މިތަނަށް ހިދުމަތް ހޯދަން އައިސް ދޯނިތައް ވެސް މިތާ ހަމަ ފަޅުގަ މަޑުކޮށްގެން 15 ދުވަސް، 20 ދުވަސް، 30 ދުވަސް އެބަ ތިބޭ. ދޯނިތަކަކީ ވަރަށް ބޮޑެތި ހަރަދު ހިނގާ ކަމެއް. އައިސް ތިބެދާނެ ތަނެއް ދޯނީގަ ފެންވަރާ ނިދާ ހަދާ ތިބެނީ ރަށްރަށުގެ ރައްޔިތުން. އެހެންވީމަ އެމީހުންނަށް ވެސް ތަންކޮޅެއް ތަނަވަސް ބަނދަރުތަކެއް މިތާ ހުންނަން އެބަ ޖެހޭ. އެހެންވީމަ މާލެވެސް އެބަ ރީޑިޒައިން ވާން ޖެހޭ. އަދި ހަމަ އެއާއެކު ހުޅުމާލެވެސް މިހާރު އަޅުގަނޑުމެން ހަވާލުނުކޮށް ހަމަ އަޅުގަނޑުމެންގެ ތަނެއް އަޅުގަނޑުމެން ހަވާލުނުކޮށް ހަމަ ގަދަބާރުން ތިބެނީ އަދިވެސް އެތާ އެޗްޑީސީ ބޭފުޅުން. އަނެއްކާ އެތާ ބަނދަރުގަ މަސްވެރިންތައް ބޭރުކޮށްލާ ހެކަދު އެކަމަސް ޖާފި. އެހެންވީމަ މާލެ އަންނަ ރައްޔިތުންނަށް، މާލެ ހިދުމަތް ހޯދަން އަންނަ ރައްޔިތުންނަށް ނިކަމެތިކަން ލިބޭ ގޮތަށް ކަންތައްތައް އެއްވެސް ސަރުކާރުގެ އެއްވެސް ފަރާތެއް މި މުއައްސަސާއަކުން އަދި ކުންފުންޏަކުން ކުރުމަކީ އަޅުގަނޑުމެން އެދޭ ކަމެއް ނޫން. އަޅުގަނޑުމެން ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާނަން ހަމަ މި ތި ވިދާޅުވި ގޮތަށް މި ކައުންސިލްގެ ލަފަޔާ އިރުޝާދުގެ ދަށުން އަޅުގަނޑު ފަރާތުން އަޅުގަނޑު އެ ހުރިހާ މަސައްކަތެއް އިރާދަ ކުރާނަން ހަމަ އެ ކޮންމެސް އަޅުގަނޑުމެން މީގެ ހުރިހާ އެންމެން ދިރިއުޅޭ ތަން މި އެތައް ޒަމާނެއް ވަންދެން. އެހެންވީމަ މިތަން ދެނެއް މިގޮތަކަށް ރީޑިޒައިނެއް ނުކުރެވޭނެ. މި އަޅުގަނޑުމެން އިއްޔެސް މި ތަނަށް ބެލި ބެލުމުގަ މި މީހުން ދިރިއުޅޭ ހިސާބުގަނޑުގަ ހުސް ޖާގަތައް އެބަ ހުންނަންޖެހޭ ވަކި ވަރަކަށް. ހުންނައިރުގަ ވަރަށް ކުދި ހުސް ޖާގަ ފެހި ޖާގަ ހުރި ކަމަށް ފާހަގަވެގެން ދިޔަ ހަމަ އެއްކޮށް ހަމަ ފްލެޓު މިތަން މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން މި މުޅި އޭތި ޕްލޭން ވެގެން ދާއިރުގަ އެބަ އެއްކޮށް ވޯކްއައުޓް އެބަ ކުރޭ އެއްކޮށް އަޅުގަނޑުމެންގެ ޓީމު. ވޯކްއައުޓް އަޅުގަނޑު މި ގަބޫލުކުރަނީ މި އަންނަ މަސް ތެރޭގަ އަޅުގަނޑުމެންނަށް ހަމަ އަސްލުގަ ރަނގަޅަށް އޮންނަންވާނެ ގޮތެއް މި ހުށަހެޅިގެން ދާނެ. ދެން އަނެއް މި ވާހަކަ ދެކެވުނީމަ ލޭންޑް ޔޫސް ޕްލޭން ހަދާފަ އިން އިރުގަ ލޭންޑް ޔޫސް ޕްލޭންގެ އެއްވެސް ތަފްސީލެއް އަޅުގަނޑުމެންނަށް ހަމައަށް ނެތް ލިބިފަކޭ. ތަކުރާރުކޮށް އަޅުގަނޑު އެދުނީ މި މިނިސްޓަރ ހައިދަރު އަރިހުން އޭރުވެސް އެދުނީ. އަދި އިއްޔެ ހަމަވެސް މަސައްކަތެއް ކޮށްފަ ދެން މިހާރު ކައުންސިލަށް ހިއްސާ ކުރަނީ. އެއްވެސް ތަފްސީލެއް އަޅުގަނޑަކަށް ނުއެއް ލިބޭ. ދެން އެ ލޭންޑް ޔޫސް ޕްލޭންގަ އެބަހުރި މި މިސާލަކަށް ބުނަންޏާ މި ހުޅަނގު ދާއިރާގަ ބޮޑެތި ގެތަކާ އެއްޗެއް ނެގިގެން އެތަން ރީޑިވެލޮޕް ވާ ގޮތަށް އެ ފާސްކޮށްފަ. އެހެން ވެއްޖާ އެ ހިސާބުން މީހުންނަށް އިނގެން ޖެހޭނެ، އެމީހުންނާ މަޝްވަރާސް ކުރެވެން ޖެހޭނެ، އެމީހުންގެ ކޮންސެންޓްސް އޮންނަން ވާނެ، އެވަރު ބޮޑު ކަމަކަށް ލޭންޑް ޔޫސް ޕްލޭން ފާސްވެގެން ދާއިރު. އޭގެ މާނައަކީ އެއާ ގޮތަށް މާލެ ޑިވެލޮޕް ވާނެ. އެހެން އެތަންތާ ތިބި މީހުން އެބަ އިނގެން ޖެހޭ އެތަންތަނަށް އަންނަ ބަދަލު. ދެން އަޅުގަނޑުމެން މި ހިސާބަށް އައިރު އުއްމީދު މިކުރީ އެގޮތަށް ވެފައޭ އޮންނާނެ. އެހެންނަމަވެސް އެގޮތަކަށް ނޫން އޮތީކީ. އެހެންވީމަ އަލުން ބަލުން މުޅި އޭތި ވޯކްއައުޓް ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ހަވާލުކޮށް ތި ފަރާތަށް އަލުން އޭތި ޑިވެލޮޕް ކޮށް އަޅުގަނޑު ބުނެފިން އަލުން ފަށާށޭ އެ މަސައްކަތް ކުރަން. އެހެން ނޫނީ ވާނެ ގޮތަކީ ފަހުން އެކަން ކުރަން ޖެހުނީމަ މީހުން، ރައްޔިތުން ބުނާނެ ތިމަންނަމެންނަކަށް ނޭނގެ. އެކެއް ކަމެއް ކުރުން، ކަމަކަށް ކަމެއް ކުރާ ގޮތަކަށް ނޫން ކުރަން ވާނެ. އެމީހުންނަށް ކޮންސަލްޓް ކުރެވެން ޖެހޭނެ. އެ ކޮންސަލްޓް ކުރެވުނު ކަމަށް އެއްވެސް ޑޮކިއުމެންޓެއް ނެތް ފެންނާކަށް މިތާ. ދެން އެއްވެސް އަޅުގަނޑުމެން އިދާރީ ބޭފުޅުން އަހައިފިން އެއްވެސް އެއްޗެއް ހުރިތޯ، އެއްވެސް އެއްޗެއް އެއްކަމަކަށް ނުވި. ދެން އަނެއް ޖެމްސުން އެންނަނީ ފޮނުވާފަ، ޖެމްސުން ފޮނުވާފަ އިން ހަމައެކަނި އެ ޑޮކިއުމެންޓް އެކަނި، އެއްވެސް އިތުރު އެއްޗެއް ނެތް ފޮނުވާފަ ކޭސް. އެހެންވީމަ މިތާގަ އެއްވެސް އެއްޗަކު ނުފެންނަން ނެތީމަ އެއްވެސް ބޭފުޅަކަށް އޭގެ އެއްވެސް އެއްޗެއް ކައުންސިލްގެ ބޭފުޅަކަށް އަޅުގަނޑު އަލަށް އައި ބޭފުޅަކަށް މީހަކަށް ވާތީވެ. ކުރިން ހުރި އެއްވެސް ބޭފުޅަކަށް އޭގެ ފުލް ޑޮކިއުމެންޓެއް ހިއްސާވެފަ އޮތިއްޔާ އަޅުގަނޑު ހިއްސާ ކޮށްލަދެއްވި. އަޅުގަނޑު އޭރުން އަޅުގަނޑުމެންނަށް މި މަސައްކަތް އަލުން ބަލުން ނުކޮށްވާނެ. އެހެން ނޫނީ ހަމަ މި ބޮޑެތި ގާނޫނީ މައްސަލަތައް ނުކުންނާނެ ކަމެއްގެ ވާހަކަ އަޅުގަނޑު ހިއްސާކޮށްލީ މިއަދު. އޮތިއްޔާ ހިއްސާކޮށްދެއްވާ ހުރިހާ ބޭފުޅުން އޮތީ. އެކަމް މިވަގުތު އަޅުގަނޑު ނުފެނިގެން މި ހިއްސާކޮށްލީ. އެހެން ނޫނީ މާދަމާ އަނެއްކާ އަޅުގަނޑުމެން ގޮސް ތި މަސައްކަތް ފަށާ ރައްޔިތުން ކައިރީ ބުނާ އެއްދުވަހު އައިސް އަނެއްކާވެސް ކޮބާ އެއްޗީ. އެހެން އެ ލަދުވެތިކަން ދާކަށް ބޭނުން ނޫން ކައުންސިލް ތެރެއިން. އެހެން އަޅުގަނޑު މި ހިއްސާކޮށްލީ އެ ވާހަކަވެސް. އެހެންމަ މި އެއްވެސް ބޭފުޅަކު އެބައޮތްތޯ މި ކޮމެންޓް ކޮށްލަން؟ އަޅުގަނޑު މި ކަންތައްތައް ކުރިއަށް ގެންދާނަން. އެއްވެސް ބޭފުޅަކު އެބައޮތްތޯ މި ކޮމެންޓް ކޮށްލަން ބޭފުޅުން؟ ކޮމެންޓް ކުރަން ނެތިއްޔާމު އަޅުގަނޑު މި ވަގުތަށް މި އިތުރު ކަމެއް ނެތީމަ ޖަލްސާ ނިންމާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބޭފުޅުންވެސް.